โท ปะริสุทโธ อันตะรายิเกหิ ธัมเมหิ ปะริปุณณัสสะ ปะตะจีวะรัง สันตะจิตโต สังฆัง อุปะสัมปะดัง ยาจะติ อายัสมะตา วะระธัมเมนะ อุปัชฌาเยนะ สังโฆ สันตะจิตตัง อุปะสัมปะเดติ อายัสมะตา วะระธัมเมนะ อุปัชฌาเยนะ ยัสสะอายัสมะโต ขะมะติ สันตะจิตตัสสะ อุปะสัมปะดา อายัสมะตา วะระธัมเมนะ อุปัชฌาเยนะ โส ตุณหัสสะ ยัสสะ นะ ขะมะติ โส ภาเสยยะ อุปะสัมปันโน สังเฆนะ สันตะจิตโต อายัสมะตา วะระธัมเมนะ อุปัชฌาเยนะ ขะมะติ สังฆัสสะ ตัสมา ตุณหิ เอวะเมตัง ธาระยามิ จับไว้บ่ เสียงมันดัง เสียงมันดังใส่กัน นั่นแหละ มันต้องปรับใหม่ มันต้องเฮ็ดใหม่ มันคนละ แต่เฮ็ดรุ่นเดียวกัน โรงงานเดียวกัน มันยังคนละความถี่อยู่เนาะ เอา นมมือได้ เอา ในบวกอนุศาสน์ อุปสมบทนะ การอุปสมบทก็คือสำหรับผู้ชาย เป็นบุรุษ คือผู้ชาย คุณสมบัติของผู้สิบวช อายุ 20 ปีบริบูรณ์ มีความสามารถที่ทำนั่นได้ มีศรัทธาในพุทธศาสนา สิเข้ามาเป็นแนวหน้า สมัครมาเป็นแนวหน้า เพิ่นก็เลยบัญญัติไว้ พระเจ้า พระบรมศาสดาเพิ่นบัญญัติไว้ ต้องเฮ็ดจั่งซี้ มีพิธีกรรม มีพิธีกรรม วิธีการแนวนี้เด้อ เลยรับนับถือ พากันเฮ็ดมา ว่าก็ว่าเป็นภาษาบาลี ภาษาบาลีเป็นภาษาพุทธศาสนา บ่แม่นภาษาเฮาคิดเอามาเองเด้ติ มีผู้เรียนสืบทอดสืบต่อกันมา บ่ขาดสายจักเทื่อ นั่นน่ะ เป็นจั่งซั้น เพิ่นก็เลยมีพิธีการ ผู้นำเข้าหมู่เรียกว่าพระอุปัชฌายะ ในคณะนั้น ในสังฆกรรมนั้น ในสีมานั้น นั่งในหัตถบาสกัน คืออยู่ในช่วงแขน เพิ่นว่า 10 รูปขึ้นไป ถูกต้องตามพระธรรมวินัย เพิ่นว่า มีข้อกำหนดหลายๆ อย่าง อันนี้พิธีกรรม พิธีการหมู่นี้ก็ผ่านไปแล้ว เป็นพระภิกษุในพุทธศาสนา ในพระธรรมวินัยนี้ตามอันนั้น ส่ำกับพระเพิ่นบวชได้ 100 พรรษา เพิ่นว่า มันมีอยู่บ่ เป็นผู้ได้ 100 พรรษา แสดงว่าได้ 120 ปีพุ้นแล้ว มีมาก่อนแล้วล่ะ ผู้อายุยืนก็มี เพิ่นก็เลยว่าไว้จั่งซั้น อันนี้คือการบวช การบวชเข้ามา บวชเข้ามาแล้วมาเฮ็ดจั่งใดบาดนี้ มาประพฤติปฏิบัติอิหยัง แตกต่างจากโยมแบบใด มีข้อกำหนดหลายๆ อย่าง ที่เพิ่นว่าไว้ ที่มาในพระปาฏิโมกข์ แล้วก็พระเถราจารย์ พระเถระ ที่เพิ่นพาเฮ็ดพาทำมานี่ เพิ่นก็พาสวดปาฏิโมกข์ นำเข้าสู่อุเทศทุก 15 วัน มีอยู่ 227 สิกขาบท ซุมอยากเฮ็ดแปลกๆ ก็ว่า 150 ว่าหยังไป ยังไม่มีเรื่องมีราวกัน เฮาก็เบิ่งเอา คุมื้อนี้มันหลาย สัตธรรมปฏิรูปมันหลาย พวกเฮ็ดนอกแบบนอกแถวก็หลาย บ่เฮ็ดตามพ่อแม่เฮ็ดมาว่าน่ะไป เป็นคนบ่เว้าบ่ฟังความหมู่ มันจะเฮ็ดแนวแปลกแนวแยกกันไป มันก็บ่ดีขึ้นมา แม่นอยู่ แต่ว่ามันบ่แม่น แม่นแต่ความคิดเจ้าของนะ แต่ว่ามันบ่แม่นแนวอื่น บ่เบิ่งบริบทแนวอื่น อันนี้คือกัน เฮาเข้ามาแล้วบัดนี้ เฮาสถานะเป็นหยัง เป็นพระภิกษุเด้อนี่ บ่ได้เป็นอันอื่นมันน่ะไป มีไทบ้านเลี้ยง มีที่บ่แม่นญาติพี่น้องเจ้าของดูแลเบิ่งใกล้เบิ่งแยงเด้บัดนี้ ไปได้นั่น อันนี้ก็หมายถึงว่าเว้าถึงส่วนรวม ผู้อื่นเลี้ยงเบิดบัดนี้ อยู่ให้เขาเลี้ยงง่ายหยังแน่ เพิ่นสิบอกให้เบิดทุกอย่าง ทุกสิ่งทุกอย่าง ให้เรียน ให้ศึกษาหลักคิหิปฏิบัติไว้ให้ดี แม้แต่เฮาสิบ่มีเวลามาก บ่มีเวลาเรียน เวลาอยู่คือเพิ่นหลายปี หลายพรรษา หลายมื้อ หลายอันนั้น ก็ตั้งใจเอาอันนั้นไป หาเอาความสงบสุขที่มันเกิดขึ้นในพุทธศาสนา เฮาเข้ามาเบิ่งส่ำนี้ก็ยังเห็นส่ำนี้ ให้มันเห็นแต่แนวดีๆ รับไปแต่แนวดีๆ ครุ ครุ แปลว่าหนักแน่น หนักแน่นนี่เป็นครู เป็นครู เป็นผู้หนักแน่น หนักแน่นในธรรม ในวินัย ในการประพฤติปฏิบัติทั่วไป แม่นอยู่บ่ได้ไปบ่เป็นในพุทธศาสนานี่ เฮาก็เป็นผู้หนักแน่นในการ หนักแน่นในพระพุทธพระธรรมพระสงฆ์ว่าน่ะไป แนวเฮาบ่ทันได้ศึกษาฮอด เฮาก็จะว่าบ่ทันได้ บ่ทันเห็น บ่ทันฮู้ บ่ทันได้เรียนฮอด ก็จะสิว่ามันบ่มี คันปฏิเสธว่าบ่มีเลย เรียกว่าบ่แม่นนักวิทยาศาสตร์ นักวิทยาศาสตร์เขาต้องทดสอบทดลองด้วยเจ้าของเอง เห็นผลเอง จั่งเขียนในเปเปอร์ตั๊ว คันแม่นนักเรียนเขาเจ้าเรียนระดับสูงๆ ขึ้นไปแล้ว ทดสอบทดลอง ลางเทื่อก็แตกใส่เจ้าของตายก็มี ซั่วสิได้มาฮอดเฮาว่าน่ะไป นั่น เพิ่นเฮ็ดอันนี้ พระพุทธเจ้าเพิ่นทดสอบทดลองมาแล้ว 2,000 กว่าปีมาแล้ว ได้ผลตัวนี้ละ ว่าซั่น เพิ่นเอาทางใจอย่างเดียวเด้ เพิ่นบ่ได้เอาทางโลก ทางกายภาพ ทางสิทำลายกัน ทางสิเฮ็ดให้มันเจริญ เพิ่นบ่เอาจั่งซั้น เพิ่นว่าการเวียนว่ายตายเกิดของสัตว์เฮาเนี่ย มันมากมาย มันหลาย มันบ่สิ้นสุดจักเทื่อ บ่จบจักเทื่อว่าซั่น บ่จบ บ่มีที่สิ้นสุด บ่จบ เวียนกลับไปกลับมา แล่นออกแล่นเข้าอยู่ คือเขาเล่นหมอลำหมู่ยามมื้อคืน จนสิแจ้งนี่ คันแม่นพ่อพญาแม่พญานี่ก็นั่นแน่ แต่ว่าพวกเสนาพวกหยังบทบาทหลายกว่า ก็บ่ได้เซาเมื่อยแล้ว มันเป็นจั่งซั้น ไปถืกหม่องดีไคอยู่ ไปถืกหม่องอยู่ในที่นั่นก็ยังไคอยู่ แต่ว่าไปถืกหม่องบ่ดีนี่ติ ไปเกิดอยู่หม่องเขาเจ้าฆ่ารบ มันรบกัน มีเวรมีภัยต่อกันอยู่บ่เซาจักเทื่อนี่ก็ลำบากในการสืบทำคุณงามความดีเด้ เพิ่นว่า มันเป็นจั่งซั้น การเกิดบ่แม่นง่ายๆ บ่แม่นเกิดง่าย เกิดมาแล้วซั่วสิเป็นคนดีบัดนี้ ซั่วสิได้มาพ้อพุทธศาสนา ซั่วสิได้มาบวชอีกเด้ เป็นผู้ชายนี่ เพิ่นว่าเป็นผู้มีบุญ เมื่อเป็นผู้มีบุญ เฮาก็เฮ็ดมันสุด แต่มันเฮ็ดให้สุด เมื่อมันได้บุญได้กุศลแล้ว เฮาได้มีนั่นแล้ว เฮาก็ให้ไปได้เบิดบัดนี้ ให้ญาติพี่น้อง ให้พ่อแม่ปู่ย่าตายายได้เบิดเด้ เพราะว่าเฮามีแล้วเด้ คือเฮามีทรัพย์นี่ล่ะ ถ้าเฮาบ่มีเนี่ย เฮาบ่สามารถสิแบ่งให้ผู้อื่นได้ มันเป็นจั่งซั้น ก็เปรียบเทียบจั่งซั้นล่ะ อันนี้เฮาเป็นผู้เริ่มต้นมื้อนี้ เริ่มต้น แม้นสิบ่มีเวลาโดนเวลามาก ก็ตั้งใจเอา หาแนวนั้น อย่าให้มันว่าง แนวอื่นก็เอาไว้ซะก่อน แนวอื่นพอถิ่มก็ถิ่มไปก่อน เดินจงกรม นั่งภาวนา อ่านศึกษาอยู่หั่น แนวนั้น คันคนสนใจเฮ็ดเอาได้อีหลีนั่น คันมีหยังสงสัยก็ถามครูบาเพิ่น ช่วงนี้เป็นจั่งใดจั่งใดน่ะ มันจะไปส่งใจออกไปนอกก่อนเนาะ เป็นจั่งซั้น เรียนศึกษาท่องเอา คือจั่งเขาท่องหนังสือนี่ เห็นบ่ เด็กน้อยเขาท่องหนังสือ สอนเด็กน้อยเขาเป็นจั่งใด ซั่วสิได้ ซั่วสิทบทวน อันนี้เพิ่นเฮ็ดบ่ให้ขาดสายเด้ บ่ให้ขาดสาย มื้อแลงก็ทำกิจวัตรของพระภิกษุ ยามมื้อเช้าก็ทำกิจวัตรของพระภิกษุ เพิ่นเฮ็ดจั่งใดน้อ ว่าซั่น เพิ่นก็พาเฮ็ด ตั้งใจเอาให้มันได้หลายที่สุด กอบโกยเอาว่าซั่นไป ช่วงระยะเวลาที่เฮามีเวลาอยู่นี่ บ่ว่าไผล่ะ ผู้บ่ทันได้ก็มันได้ขึ้น ผู้บ่ทันมีก็มีขึ้นตั๊ว สวดมนต์สวดพรมื้อนั้น ครูบาเก่าก็ได้ บ่แม่นว่านั่นเด้ คันบ่ได้แต่ทีแรกๆ ได้แต่น้อยๆ แล้ว โอ้ย โดนไปมันมีภารกิจหลาย มีอันนั้นหลาย สมองก็บ่คือเก่า ท่องบ่เข้าเด้ ท่องหนังสือก็ได้ ท่องหนังสือให้มันได้ตามเอกเทศ สวดมนต์ให้มันจบ บทน้อยบทใหญ่ เอาแต่เอวัมเมสุตัง มันพระเก่าก็ได้ พระใหม่ก็เอาตาม ฐานะตามเวลาตามนั่นล่ะ อย่าให้มันขาดไปซื่อๆ เท่านั้น ให้มันอย่างน้อยๆ ก็ก่อนน่ะก็ให้มันได้ฝันว่าได้เป็นพระจักหน่อย ยังไคอยู่เด้ มันเป็นจั่งซั้นเด้อ ตั้งใจ การทำอันนี้บ่ได้ยากดอก แม่นเฮาสิออกไปแล้ว เฮาก็เป็นนั่นได้ ศึกษาได้ คู่มื้อนี่มันหลาย แต่ว่าระมัดระวังเอา คือกันแล้วกับน้ำท่วมมา เฮาก็เอาน้ำที่มันสะอาดไปกินไปบริโภค มันหลายข้อมูลคู่มื้อ มันไหลมาทุกทิศทุกทางเด้ จะสิไปว่าอันนี้ผิด อันนี้ถูก อันนี้นั่น เฮาต้องพิจารณา ต้องมีปัญญามากๆ ก่อนเนาะ ถ้าบ่มีปัญญา พิจารณาเลิกๆ แล้ว โอ้ย แล้วล่ะ ไปนำเขาออดหลอดแล้ว มันเป็นจั่งซั้น แนวมันสิดึงเสียนั่น ต้องมีปัญญาพิจารณา บวกลบคูณหารซะก่อน อันใดมันคุ้มบ่คุ้ม อันใดมันแม่นบ่แม่น เพิ่นพาเฮ็ดนี่มันถูกบ่น้อ เฮาต้องเห็นซะก่อน ต้องนั่นลงใจเจ้าของซะก่อน เพราะว่ามีเป็นผู้มีปัญญา มีความรู้แล้วเด้ มีผู้ใดชักจูงได้แล้ว 20 ปีบริบูรณ์ บรรลุนิติภาวะตามกฎหมายเบิดทุกสิ่งทุกอย่างแล้ว นี่ก็มีอาชีพเป็นผู้นำเขาพร้อม ให้มันหนักแน่นนะ เป็นครูก็ได้ เป็นครู เป็นครุ ครุ ภาษาบาลี แปลว่าหนักแน่นเด้ หนักแน่น หนักแน่นในการดำรงชีพ บ่ไปสู่ที่ต่ำ บ่ไปสู่อบายมุข เป็นตัวอย่างเขา เป็นเนติแบบอย่างแก่เด็กน้อยที่เฮาสิสอน เป็นเนติแบบอย่างแก่ลูกแก่เต้าไปซั่นล่ะ มีหลายอย่างเด้ครู บ่แม่นว่าธรรมดาเด้ บ่ยามมื้อเช้ายามมื้อแลงเด็กน้อยก็เห็นแต่เมาอยู่จั่งซั้นก็บ่เป็นท่าบ่ได้ มันไปนำไวแท้ๆ เด้เด็กน้อย เฮาเป็นผู้เริ่มต้นผู้ให้ บ่แม่นว่าอันเฮ็ดเอาตั้งแต่แนวตอบแทนเงินเดือนเท่านั้นเด้ มันมีเบิดล่ะ มีกิริยามารยาทอีหยังแนวดำรงชีวิตที่เขาเบิ่งเป็นตัวอย่างให้เขาเคารพได้ ถือว่าเป็นครูบัดนี้ เป็นครุ เป็นหนักเป็นแน่น เป็นหิน คือจั่งหินศิลาแลงนี่ บ่หวั่นไหว บ่หวั่นไหวต่อความบ่ดีทั้งหลาย มันนะ นี่คือลักษณะอาชีพมันเนาะ แต่เฮามาเป็นพระแล้วก็นั่น เราก็สิมอบให้พระอาจารย์ ให้ครูบาเพิ่นเบิ่งดูแลนำ บ่ได้อุปัชฌาย์ บ่ได้อยู่นำเด้ บ่ได้ดูแล อยู่ใกล้ๆ นี่ล่ะ แต่บ่ได้ดูแล บ่ได้อันนั้นก็บ่เป็นหยัง เอา ต่อไปก็นั่นตั๊ว ฟังเป็นภาษาบาลีบัดนี้ อนุญญาสิโข ภะคะวา อุปสัมปะเทตวา จัตตาโร นิสสะเย จัตตาริ จะ อะกะระณียานิ อาจิกขิตุง ปิณฑิยาโลปะโภชนานิ สายะปะปัจจา ตัตถะเต ยะวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สังฆปะตัง อุเดสะปะตัง นิมันตะนัง สลากะผัตตัง ปักขิกัง อุโปสถิกัง ปาฏิปะติกัง ปังสุกุลจีวรัง นิสายะปะปัจจา ตัตถะเต ยะวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ โขมัง กัปปาสิกัง โกเสยัง กัมมะลัง สานัง ภังกัง รุกขมูลเสนาสนัง นิสายะปะปัจจา ตัตถะเต ยะวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ วิหาโร ทาโยโก ปาสาโด หัมมิยัง กุหา ปูติมุตตะเภสัชชัง นิสายะปะปัจจา ตัตถะเต ยะวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สัปปินะวะนีตัง เตลัง มะธุภานิตัง อุปสัมปันเนนะ ภิกขุนา เมถุโน ธัมโม นะ ปะฏิเสวิตโบ อันตะมะโส ติราชานะกะตายะปิ โย ภิกขุ ปาทังวาปัง โย ภิกขุ เมถุนัง ธัมมัง ปะฏิเสวะติ อัสสะมะโน โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามา ปุริโส สีสัชชิโน อะภะโว เตนะ สะรีระบันทะเนนะ ชีวิตุง เอวะเมวะ ภิกขุ เมถุนัง ธัมมัง ปะฏิเสวิตวา อัสสะมะโน โหติ อะสักกะยะปุตติโย ตันเต ยะวะชีวัง อะกะระณียัง อุปสัมปันเนนะ ภิกขุนา อะทินนัง เถระสังฆาตัง นะ อาทาตัพพัง อันตะมะโส ติ นะ สะลากัง อุปาทายะ โย ภิกขุ ปาทังวา ปาทาระหังวา อะติเรกะปาทังวา อะทินนัง เถระสังฆาตัง อาทิยะติ อัสสะมะโน โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปัณฑุปะลาโส ปัฏฐานาปะมุตโต อะภะโว หะริตัตตายะ เอวะเมวะ ภิกขุ ปาทังวา ปาทาระหังวา อะติเรกะปาทังวา อะทินนัง เถระสังฆาตัง อาทิยิตวา อัสสะมะโน โหติ อะสักกะยะปุตติโย ตันเต ยะวะชีวัง อะกะระณียัง อุปสัมปันเนนะ ภิกขุนา สัญจิจจะ ปาโณ ชีวิตานะ โวโรเปตโบ อันตะมะโส กุณฑะกิปปิลิกัง อุปาทายะ โย ภิกขุ ปาทัง สัญจิจจะ มะนุสสะวิกหัง ชีวิตา โวโรเปติ อันตะมะโส กัพพะปาตานัง อุปาทายะ อัสสะมะโน โหติ อสักยปุตติโย เสยยถาปิ นามะ ปุถุ สีลา ดิวิธา ภินโน อัปปฏิสันธิกา โหติ เอวะเมวะ ภิกขุ สัญจิจจะ มนุสสวิคหัง จีวิตา โวโรเปตวา สมโณ โหติ อสักยปุตติโย ตันเต ยาวะชีวัง อะกะระณียัง อุปสัมปันเนนะ ภิกขุนา อุตตริมนุสสธัมโม นะ อุลลัปปิตโบ อันตมัสโส สุญญาการะ อภิรมามีติ โย ภิกขุ ปาปิชโช อิชฌาปะกะโต สันตัง อะภูตัง อุตตริมนุสสธัมมัง อุลลัปปติ ฌานัง วา วิโมกขัง วา สมาธิง วา สมาปัตติง วา มัคคัง วา ผะลัง วา สมโณ โหติ อสักยปุตติโย เสยยถาปิ นามะ ตาโล มัททกัจฉิโน อัพโภ ปุนะ วิรุฬหิยา เอวะเมวะ ภิกขุ ปาปิชโช อิชฌาปะกะโต สันตัง อะภูตัง อุตตริมนุสสธัมมัง อุลลัปปิตวา สมโณ โหติ อสักยปุตติโย ตันเต ยาวะชีวัง อะกะระณียันติ อเนกะปริยาเยนะ โข ปะนะ เตนะ ภะคะวะตา ชะนะตา ปัสสะตา อะระหะตา สัมมาสัมพุทเธนะ สีลัง สะมะทัคขาตัง สะมาธิสะมะทัคขาโต ปัญญาสะมะทัคขาตา ยาวะเทวะ ตัสสะ มะระณิมะระณัสสะ ปิปาสะ วินะยัสสะ อาลายัสสะ มุขขาตัสสะ วัตถุปะเฉทัสสะ ตัณฑะกะยัสสะ วิราคัสสะ นิโรธัสสะ นิพพานัสสะ สัจฉิกิริยายะ ตัตถะ สีละปะริภาวิโต สะมาธิมะหาพะโล โหติ มะหานิสังโส สมาธิปะริภาวิตา ปัญญามะหาพะลา โหติ มะหานิสังสา ปัญญาปะริภาวิตัง จิตตัง สัมมาเทวะ อาสะเวหิ วิมุจจะติ เสยยะทิทัง กามาสวา ภวาสวา อวิชชาสวา ตัสมาติหะ เต อิมัสมิง ตถาคตัปปะวริเต ธัมมะวินะเย สักกัจจัง อัตถิ สีละสิกขา สิกขิตัพพา อัตถิ จิตตสิกขา สิกขิตัพพา อัตถิ ปัญญาสิกขา สิกขิตัพพา ตัตถะ อัปปมาเทนะ สัมปาเทตัพพัง อามะภันเต สามเทื่อดังๆ อามะภันเต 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 ลาสามครั้ง เข้าโมงก่อน ชั่วโมงหนึ่งพอดีเว้ย แต่โน่นสังหนองบัวลำภูอะติ รับพรนำครูบาเด้อ มาตั้งใจรับพร สงฆ์สิได้อนุโมทนาเด้อ ระลึกถึงชื่อถึงหน้าพ่อแม่ปู่ย่าตายายนั่นล่ะ ผู้เพิ่นนั่น ให้เพิ่นได้นำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโร ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อา สุขิโต โหหิ สหะ สัพเพหิ ญาติภิ สา อัตถะลัทธา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหหิ สหะ สัพเพหิ ญาติภิ เต อัตถะลัทธา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหทะ สหะ สัพเพหิ ญาติภิ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต เอา เจริญสุขเด้อ ไหว้พระพร้อมกันก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบ